కవచాలు ధరించుకోండి, మీకు బెస్ట్ ఎక్స్పీరియన్స్ వస్తుంది. హలో హలో గైస్, వెల్కమ్ టు పడ్డజం. ఈరోజు మనమైతే ఉకంగ్ బాబాయ్ వన్ పంచ్ మ్యాన్ బాబాయ్ ఇద్దరు కలిసినాక ఏమైతుందో తెలుసు. మనమైతే కొత్త గన్ అయితే వచ్చింది. మన క్లాస్ వాళ్ళకి అయితే కొత్త 1100 కాయిన్స్ తోటి అయితే మనకైతే గన్ వచ్చింది కదా, డబల్. మస్తు డ్యామేజ్ పడుతుంది. కాకపోతే మనం ఒకసారి అయితే దానికైతే రియాక్షన్ చేద్దాం వెళ్ళి. ఈ వీడియోని ఇంకా లైక్ చేయకపోతే లైక్ చేసేయండి గైస్. మనం చూసాం గైస్, M1917 1100 కాయిన్స్ డబల్. అది మనమైతే వెళ్దాం గైస్. నెక్స్ట్ రౌండ్ అయితే మనమైతే చూపిద్దాం మన ఆట. దాంతో అయితే వద్దు కానీ కొంచెం అయితే ఒకనైతే చూద్దాం. అడ్డా గైస్, ఎవరికి గైస్ అది అది ఎవరి కింద నాకు అర్థం కావట్లేదు. దానికి ఫేక్ డ్యామేజా మరి కూడా ఫేక్ డ్యామేజ్ కూడా పడుతుందా గైస్? సెట్టింగ్ మనమైతే నెక్స్ట్ రౌండ్ అయితే కలుస్తున్నాం గైస్. ఈ మ్యాచ్ అయితే గెలిచాం గైస్. మనకైతే ఆ గన్ అయితే వచ్చింది. ఈ గన్ అయితే చూద్దాం. చాలా M1917 ఒకసారి అయితే దీనికైతే ఓకే దాన్ని స్క్రీన్ షాట్ కూడా ఓకే. నాకు చాతే ఏమంటుండే షార్ట్ రేంజ్ అయితే మస్తు ఉంటుంది. ఈ గన్ అయితే షార్ట్ రేంజ్ చాలా పవర్ఫుల్గా అనేది. రేట్ ఆఫ్ ఫైర్ కూడా ఉంది. ఇంకే రేట్ ఆఫ్ ఫైర్ ఉండాలి ఇప్పుడు. దీని వాయిస్ కూడా మన డిగ్యూటీ వాళ్ళు వద్దు తాత. మనకి షేడ్ అయితే ఫోన్ ఏం బాయ్ భయ్యా ఉంటుంది అయితే. తప్పులు అయితే మస్తు ఉన్నాయి గాయస్. రండ్రా గన్ పట్టుకుంటే ఇంకో గన్ వస్తుంది గాయస్. ఇదైతే రారా గజ్జుకుక్కద్దా. మనమైతే బుడ్డ గంతో ఓ ఓ ఓ రారా గజ్జుకుక్కద్దా. First blood. గాయస్ అదైతే డబ్బులు తీసుకోవడానికి అయితే డబ్బులు ఉన్నాయి. కాకపోతే ఇదంతా దండగా అనిపించింది గైస్. అది ఓన్లీ సెకండ్ రౌండ్కి అయితే మస్తు మనకు వస్తుంది కదా సైజ్ అయితే. గన్ అయితే మనకి ఇంకా మిగతా రౌండ్లలో అన్నీ పెద్ద పెద్ద గన్స్ వస్తాయి కాబట్టి అన్నీ వేస్ట్ వేసి కూడా దుబ్బుతున్నాడు గైస్ అప్పుడే.
చాచో అనుకుంటాం. अरे कहना क्या चाहते हो? అరే యార్ అదైతే కింద కూర్చున్నప్పుడు గడ్డి కాదు గాయస్, లేకపోతే నా స్కిల్ ఎక్కువైతేనా మనకైతే ముడ్డిచింత పండుగ గాయస్. మనం ఒకసారి పోయొద్దాం గాయస్ దాని దగ్గరికి అయితే టెలిపోర్ట్ అవుదాం. ఇద్దరు చంపేస్తారు గాయస్. మామగడ్డు ఏం చేస్తున్నాం ఇంకా మనమైతే ఇంకా మనం కూర్చుంటామా గాయస్. డబుల్ బ్యారల్ యూజ్ అవుతుందో అదే వర్డ్ వస్తుంది గైస్. M1917 అయితే దానికి మంచిగా బ్లూ హాల్స్ కూడా అన్నీ తీసుకుందాం. మనకి గ్రెనేడ్లు మనమైతే ఏంది బాబాయ్ ఇంగిడికి వస్తారు గాయస్ వాళ్ళు. ఏం పాపా బాగున్నావా? హ్యాకర్ గైస్, టెలిపోర్ట్ హ్యాకర్. First blood. మనం చచ్చాం గైస్. అరే యార్ ఎవడయ్యా చంపేది స్వామి, వాంకేందుకు బాడీ నాపోయాడు గాయస్. మనం ఏం చేయలేం, మనం ఓడిపోయినట్టే గాయస్. ఇంకా గ్రెనేడ్ తోటి చావడమా? గేమ్ ఓవర్.